งานทำบุญอายุวัฒนมงคล 6 รอบ 72 ปี๋ 51 พรรษา หลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระพุทธบาทอุดม งานปอยหลวงตวย ทำบุญอายุหลวงป้อ เปิ้นก็ก๋ำหนดอยู่ 3 วัน 20 21 22 มีนา ส่วนของเครือข่ายคลื่นสีขาว อาตมาเขา พระสงฆ์ตี้เผยแผ่นี่ จะไปวันตี้ 20 ต๋อนบ่าย ไปนอนตี้ปางปอยนะ ไปปางปอย แล้วก็วันตี้ 21 มะงาย แม่เจ้านะก็จะไปตี้พระบาทอุดมนะ ก็เจิญจวนญาติโยมตังหลาย เฮาฮ่วมบุญกั๋น จะตานธรรมาสน์ เดี๋ยวต๊ายรายก๋านจะมาหื้อรายละเอียด งานประเพณีประจ๋ำปี๋ วัดสิริมังคลาจารย์ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันตี้ 24 มีนาคม ประเพณีหกเป็งนะ ก็เจิญจวนญาติโยมเนาะ ต่อไปก็งาน อันนี้งานต้อนฮับสัญญาบัตรพัดยศ พระครูใหม่ แล้วก็ตี้เปิ้นได้เลื่อนสมณศักดิ์ เอาพระครูใหม่นี่ก่อนเนาะ งานต้อนฮับสัญญาบัตรพัดยศ พระครูวิจารณ์ธรรมทัศน์ หรือว่าพระอธิการสมชายธรรมทินโน เจ้าอาวาสวัดไร่พัฒนาราม ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในวันตี้ 25 มีนาคม 2567 เวลา 17 นาฬิกาเป๋นต้นไป อันนี้เปิ้นตั้งพระครูใหม่ แล้วก็มีแหลมแถมหลายๆ ต๋น นะ ภาคเหนือเฮานี่ ตั้งแต่พิษณุโลก เพชรบูรณ์ขึ้นมา เปิ้นมาฮับกั๋นตี้วัดพระธาตุศรีจอมตอง วันตี้ 25 มีนาคม ต๋นตี้ได้เลื่อนสมณศักดิ์ก็ท่านพระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว อันนี้จากเจ้าอาวาสวัดราษฎร์ชั้นโท เป๋นเจ้าอาวาสวัดราษฎร์ชั้นเอก ก็วันตี้ 25 มีนาคมเหมือนกั๋น ตี้วัดม่อนห้วยแก้ว เวลา 4 โมง 4 โมงตี้ม่อนห้วยแก้ว 5 โมงก็วัดไร่พัฒนาราม อันนี้ก็ของหลวงพ่อพระครูสถิต พระครูสถิตธรรมาภินันท์ รองเจ้าคณะอำเภอสันป่าตอง อันนี้เปิ้นจัดงานวันตี้ 27 มีนาคม 2567 ตี้วัดอินทรวิชัยแม่คอง เวลา 4 โมงเป๋นต้นไปนะ อันนี้งาน อันนี้เปิ้นงานถวายก่อนต้อนฮับหลวงพ่อได้เลื่อนสมณศักดิ์เหมือนกั๋นนะ ตี้วัดแม่คอง อินทรวิชัย อันนี้ก็พระครูใหม่อาจ๋ารย์บดินทร์ หรือว่าอาจ๋ารย์เบิ้ม ลวด งานยกจ้อฟ้า อุโบสถ วัดเหล่าป่าต๋าน วันตี้ 29 มีนาคม อาจ๋ารย์บดินทร์ ศิลสังวโร วัดเหล่าป่าต๋าน เปิ้นได้ตั้งเป๋นพระครู จื้อพระครูศิลสังวร วัดเหล่าป่าต๋าน ตำบลช่างเคิ่ง อำเภอแม่แจ่ม วันศุกร์ตี้ 29 มีนาคม เวลา 17 นาฬิกาเนาะ ก็ขอเจิญจวนเปิ้นจะยกจ้อฟ้าตวย ยกจ้อฟ้าอุโบสถตวยเน่อ ตี้เหล่าป่าต๋านแม่แจ่มนะ อันนี้ก็ตังเวียงป่าเป้าปู๊นพ่อง ปอยหลวงวัดห้างต่ำ วัดหลวงพ่อพระครูนิวิฐศิลสังวร เจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำ วันตี้ 30 มีนาคม ครัวตานเข้าเน่อ ญาติโยมตังหลาย ก็เจิญจวนญาติโยมทุกท่าน 27 นี่ก็เปิ้นจะตกแต่งดาตานตุง เปิ้นจะพุทธาภิเษก อบรมสมโภช สวดมนต์ตัน กวนข้าวติ๊บนะ ตี้วัดห้างต่ำ 27 เมื่อคืน 28 29 ก็ครัวตานหมู่บ้านเข้าไปตาน แล้วก็ 30 ก็หัววัดหัววาเข้าไปตานนะ ก็ขอเจริญปอนญาติโยม แถมงานนึ่ง งานสุดท้ายตี้จะประชาสัมพันธ์ เอาเดือนมีนานี่หื้อแล้วก่อนเนาะ อันนี้ทำบุญสืบจะต๋าอายุวัฒนมงคล 73 ปี๋ หลวงพ่อพระครูมงคลศรีละวงศ์ เจ้าคณะอำเภอดอยสะเก็ด วัดสารคามรังสรรค์ เมืองวะ ตำบลลวงเหนือ อำเภอดอยสะเก็ด นะ ในวันตี้ 31 มีนาคม นะ ก็เจิญจวนญาติโยมต้านสาธุชนทุกคนทุกท่าน ตี้วัดสารคามรังสรรค์ เมืองวะ ดอยสะเก็ดปู๊น อ้าว อื่นๆ ก็รอฟังตุ๊ลุงยองเน่อ ตุ๊ลุงยอง อันนั้นรายก๋านมีนัก เปิ้นจะมาอ่านมาอู้หื้อญาติโยมตังหลายได้ฟัง ในเรื่องของงานต่างๆ ข่าวสารงานบุญ อ้าว ญาติโยมตังหลาย ต่อไปนี้ก็มาอ่านรายจื้อ เพราะมีญาติโยมเปิ้นมาบริจาคมาฮ่วมฮอม ตี้จะสร้างธรรมาสน์เป๋นตาน เฮาจะตานกั๋นวันตี้ 21 เป๋นครัวตานปอยหลวง ลวดครัวตานมุทิตาตวยเลย ถ้าเฮาจะตานกั๋นก็หยอดๆ ย้อยๆ ต่างคนต่างไป 100 200 มันก็บ่ได้ฮ่วมอะหยังเป๋นชิ้นเป๋นอัน อันนี้เฮาฮอมกั๋น 100 200 มันก็ฮอมกั๋น มันก็นักก็หลายขึ้นมา ได้ครัวอะหยังไว้เป๋นชิ้นเป๋นอัน ก็ปรึกษาครูบาอาจ๋ารย์แล้วนั้นว่า โอ้ เฮาจะตานธรรมาสน์กั๋น เพราะว่ายังบ่มีใผเอาตานเตื้อ ธรรมาสน์นี่เอาไว้ในวิหารพระเจ้าระแข่ง ไฟไหม้เมื่อปี๋ตี้แล้ว ไฟไหม้วิหาร ธรรมาสน์ก็ไหม้ไปตวย เสียหาย อันนี้เฮาจะตานของใหม่เอาไปไว้หั้น นี่ธรรมาสน์เด้อ ตานกั๋นวันตี้ 21 ญาติโยมเมืองฝางก็มีต้นบุญอยู่ เฮาจะฝากไว้ก็ตี้โยมกนกพิชชัยนาก็ได้ ตี้แม่จงดีเชื้อกันทาก็ได้ อันนี้ผู้ปฏิบัติธรรมวันเสาร์กา จะฝากไว้ตี้ตุ๊ปี้เลินกาก็ได้เน่อ ญาติโยมตางเมืองฝาง จะตาน ไปฮอมเอาวันนั้นน่ะ รวมๆ กั๋น แล้วก็ไปฮอมเอาวันนั้นน่ะเด้อ ปัจจัยนั้นก็เอามา เพราะว่าอันนี้อาตมาขอรับผิดชอบอยู่สามต๋น ตุ๊ลุงดอย ต่อจากรายก๋านอาตมานี่ หลวงปู่พระครูปฏิภาณธรรมทิน แล้วก็ต้านมหาสมชาติ แล้วก็อาตมา มูลค่าธรรมาสน์นี่ก็ 60,000 หื้อญาติโยมเฮาฮอมฮ่วมกั๋น ถ้าบ่กุ้มก็สามต๋นนี่หารกั๋นเนาะ เนาะ เนี่ยได้มาสั่งแป๋งไปแล้ว สั่งแป๋งไปแล้วอะ ก้าเปิ้นตึง 60,000 กั๋นอะ ติดคำด้วยนะ บ่ใจ้ทาสีนะ ติดคำ คำเป๋วนะ ทองคำเป๋วนี่ งามเน่อ เฮาจะเอาได้หันกั๋นวันตี้ 21 หั้นนะ แล้วก็วันตี้ 18 19 นี่อาตมาจะได้ขนไปแล้วนี่ ขนไปไว้ตี้ปางปอยหั้นก่อน แล้วก็วันตี้ 21 20 นี่เฮาตกแต่งดา แป๋งต้นแป๋งหยัง ญาติโยมฮอมไป เฮาก็จะเอาปักต้นเอาเน่อ ท่านผู้ฟังญาติโยมเน่อ ฮ่วมกั๋น ได้ร่วมบุญร่วมกุศลกั๋น อ้าว อนุโมทนาก็มีแม่จิดาภา กันทิยะ แม่เพ็ญสิริ สายด้วง จ๋ำนวน 200 บาทนะ อนุโมทนา แม่คำผง ญาติวงศ์ ปากตางเจริญ 100 บาท แม่รัตน์ ดวงคำ ปากตางเจริญ 200 บาท นายสมพงษ์ นางสุนันทา ญาติวงศ์ บ้านปากตางเจริญ 200 บาท นายไหล นางทองใบ อาลีโอด ปากตางเจริญ 200 บาท แล้วก็มีแม่บัวพัก ชัยมาลา น้ำดิบหลวง ก็อนุโมทนา ได้ฝากลูกฝากหลานมาเรียบร้อย ก็อนุโมทนาสาธุเน่อ แล้วก็มีนางพัฒนันท์ วิจิตรไพศาล 1,000 บาท นางสมพร รัตนัง ป่าเหมือด สันทราย 500 บาท อนุโมทนาตวย ได้ฮับเรียบร้อยแล้ว แล้วก็ท่านอื่นๆ แถมนะ ถ้าว่าโอนมานี่ก็หื้อตั๊กมากำ ตั๊กมาแหมรอบนึ่งเน่อ จะได้อ่านหื้อสบายใจ๋เนาะ บางทีก็ตกหล่นไปอะนะ ถ้าตกหล่นก็ขออภัยนะ ถ้าตกหล่น ถ้ารายจื้อยังตกหล่น แล้วก็มีนี่แต้ม ต้านพระครู เกือบไปกับต้านพระครูวัดไซมูล เปิ้นบอกหื้อเมื่อตะวาวันซืนนี่ รายก๋านเปิ้น รายก๋านเปิ้นวันจันทร์ วันนั้นก็บ่ได้อ่านหื้อเปิ้นสักกำ ก็เอามาอ่านเหียบ่าเดี่ยวนี้ ต้านพระครูสังวรศิลาภิรักษ์ วัดไซมูล แม่ก๊า 2,000 บาท นางสุชาดา นางสาวกรณิกา จารุพร 100 บาท แม่บุญรัตน์ สมจ๊ะ 60 บาท แม่ล่า ศรีมาลา 40 บาท ก็รวมเป๋น 2,200 บาทนะ ต้านพระครูสังวรศิลาภิรักษ์ ก็ขออนุโมทนาเน่อ หื้อได้ฮ่วมกั๋น ก็เหลือเวลาแถม เหลือเวลาแถมกี่วันเหียนี่ ญาติโยม อ๋อ เหลือเวลาบ่นักแล้วนะ วันนี้วันตี้ 13 ละ แหมติ๊ดเดียวเต้ากะ นะ แหมติ๊ดเดียวเต้าอั้นน่ะ ก็ร่วมด้วยจ้วยกั๋น หื้อได้กุ้มได้ปอ หื้อได้กุ้มได้ปอ หื้อได้ตานกั๋น ตี้เหลือจากนั้นก็เอาปักเป๋นต้นเป๋นยอดเนาะ เจิญจวนฮ่วมกั๋นเน่อ ญาติโยมตานธรรมาสน์ ตี้วัดพระพุทธบาทอุดม ใผจะไปฮ่วมวันตี้ 11 ก็ได้นะ วันตี้ 11 ก็ 9 โมงเน่อ 9 โมง 8 โมงเกิ่งก็หื้ออยู่หั้นท่าเลย จะฮอมก็เกียมไว้เหีย เกียมไม้หีบ เกียมแบงค์ปักไว้เรียบร้อย ก็เดี๋ยวจะแป๋งต้นไว้หั้นต้นนึ่ง ฮอมธรรมาสน์ แล้วเฮาจะเอาเป๋นยอดตานนะ ส่วนตี้ญาติโยมฮอมๆ นี่ก็จะได้รวบรวม วันพูกวันนี้ก็จะได้เอาหื้อช่างไปส่วนนึ่ง แล้วก็วันตี้ไปฮับงานนั่นก็จะได้จ่ายหมดอะนะ จะได้จ่ายตึงหมดเนี่ย 60,000 นี่เน่อ จ่ายหื้อช่างไป ตี้เหลือก็ญาติโยมก็ฮอมๆ กั๋น ครูบาอาจ๋ารย์จะฮอมต๋ามเจตนาเน่อ หื้อได้ทำด้วยจิตใจ๋ตี้ตั้งใจ๋แต๊ๆ นะ ถ้าเฮาได้หันญาติโยมตังหลายได้ร่วมกิ๋นร่วมตาน ต่างคนต่างตานมันก็หยอดๆ ย้อยๆ แต่มันน้อย มันบ่เป๋นชิ้นนะ ติ้วสังไปคนแก่นสองแก่น หล่องแหล่งหล่องแหล่งเนาะ อย่างหัววัดเฮาไป เฮาก็ติ้วสังไปคนแก่นสองแก่น มันก็หล่องแหล่งหล่องแหล่ง อะหยังเป๋นหล่องแหล่งหล่องแหล่ง ก็มันก็บ่เป๋นชิ้นเป๋นอัน ต่างคนต่างตาน แต่ถ้าเฮาเอารวมกั๋น วัดนี้ 1,000 วัดนั้น 2,000 ศรัทธาคนนั้น 100 ศรัทธาคนนี้ 200 ไอ้กะ น้อยมันก็เป๋นนักขึ้นมา แต่เฮาจะตานคนเดียวแต๊ๆ ก็บ่ไหวแต๊ ก้ามันแปงอะ ตึง 5-6 หมื่น เฮาตานคนเดียวก็บ่ไหว เฮารวมกั๋นนะ มันเป๋นสามัคคี แล้วก็บ่ใจ้ของใผตวย ตึงบ่มีจื้อติดนะ ตึงบ่เขาเขียนจื้อติดก็ลายผุยกะ คำไปมีว่ะ ไปมีลายคำเนี่ย มันเป๋นลายจื้อไปเหียกะ บ่เขียนจื้อติดอะ แต่เฮาจะแป๋งว่า ถวายโดยคณะพระเผยแผ่และศรัทธาผู้ฟังรายการนี่กะ เครือข่ายคลื่นสีขาวอีกอะ มันก็เป๋นส่วนรวมดีเนาะ เอา จะแป๋งแผ่น จะแป๋งแผ่นตองเหลืองติดไว้ อย่างอั้นน่ะนะ เอาละ ปอแล้ว เวลาล่วงเลยไป เอาปอน เอาปอน ต่อไปก็เดี๋ยวรอตุ๊ลุงดอยเปิ้นรอท่านี้ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ลาไปก่อน ปะกั๋นแถมใหม่วันพูก เจริญพร